شمائل النبي صلى الله عليه وسلم. عن جابر بن سمرة قال: رأيت رسول الله صلى الله عليه وسلم في ليلة يضحيان وعليه حلة حمراء، فجعلت أنظر إليه وإلى القمر فلهو عندي أحسن من القمر. جابر بن سمرة ودالويه هندفه ريغا أهرن رسول الله صلى الله عليه وسلم دشيمه එකලේග ފާނު ހުންނެވީ ރެއްކުލައިގެ ހެޔޮވަރު ހެދުން ކޮޅެ ތުރުކުރައްވައިގެންނެ. އެއްފަހަރު އެކަލޭގެ ފާނާ ދިމާއަށް އަނެއްފަހަރު ހަނދާ ދިމާއަށް އަހުރެންގެ ނަޒަރު ހިންގަމުން ދިޔައިމެ. ފަހެ އަހުރެންނަށް އެކަލޭގެ ފާނު ފެނުނީ ކަށަވަރުން ވެސް ހަނދަށްވުރެ މާ ރިވެތި ބޭކަލެއްގެ ގޮތުގެ.